రాగి చెంబులో చేపపిల్ల. శంకరమంచి సత్యం. సుబ్బమ్మ గారు పండు ముత్తైదు. 70 ఏళ్లు దాటుతున్న కాయబారు మనిషి. నడుం వంగలేదు, చూపు తగ్గలేదు. నిప్పుల మీద నీళ్లు చల్లేంత ఆచారం. నిప్పుతో నీళ్లను శుద్ధి చేసేంత వీరమడి. ఈ ముక్క మాట వలసకనం లేదు. సుబ్బమ్మ గారింట్లో నీళ్లగాపు చూస్తే అక్కడ బొగ్గులు తేలుతూ కనిపిస్తాయి. బొట్టిరవాళ్ళు కృష్ణ నుంచి తీసుకువచ్చి పోసిన నీళ్లు గనక మండుతున్న కట్టెపేడు ఒకటి తీసుకెళ్ళి ఆ గాబులో ముంచుతుంది. అప్పుడు ఆ నీళ్లు శుద్ధి అయినట్టు. అలా శుద్ధి అయిన నీళ్లతో కళ్ళాపు చల్లి ముగ్గు వేసి ఆ పైన వంటిల్లు అలుక్కుని పొయ్యి అలికి అక్కడ మళ్ళీ ముగ్గు వేసి కృష్ణకి స్నానానికి బయలుదేరేసరికి 9 అవుతుంది. కావిళ్లతో నీళ్లు తెచ్చే వాళ్ళకి దూరంగా నడుస్తూ దోవలో కావమ్మ గారింట్లో కరివేపాకు అడిగి రామయ్య గారి దొడ్డి దగ్గరకు వచ్చేసరికి రామయ్య గారి కర్రీ ఆవు సుబ్బమ్మ గారిని చూసి బుసలు కొడుతుంది. సుబ్బమ్మ గారికి ఆవు అంటే గొప్ప భక్తి. అదేం కర్మో, ఆ ఆవు ఈమెను చూడటం ఆలస్యం కొమ్ములు విసురుతూ పలుపు తెంపుకోబోతుంది. సుబ్బమ్మ గారు చిన్నపుచ్చుకున్న ముఖంతో బతిమలాడుతూ మా అమ్మ కదూ, మా తల్లి కదూ, మా పార్వతీదేవి కదూ అంటూ ప్రార్థిస్తుంది. ఊహు, ఆవు వినదు. రుసరుసలాడుతూ కదం తొక్కుతుంది. ఇక లాభం లేదని రామయ్య గారి పాలేరుని పిలిచి పలుపు పట్టుకోమని సుబ్బమ్మ గారు ఆవు వెనక్కు వెళ్ళి ఆవు పంచితం తల మీద చల్లుకుని దండం పెట్టుకుంటుంది. దండం పెట్టుకుని కృష్ణదేవులోకి వచ్చేసరికి 10 గంటలు అవుతుంది. బట్టలు తుక్కుని స్నానానికి నీళ్ళలో దిగేసరికి మరో గంట. సుబ్బమ్మ గారి స్నానం అయ్యేసరికి సూర్యుడు అస్తమిస్తాడనడం వాడుక. ఆవిడ స్నానం చూడవలసిందే. ఎన్ని వందల సార్లు నీళ్ళల్లో మునుగుతుందో చెప్పలేం. ఒక్కొక్క దేవుడి పేరున ఒక్కో మునక, దిక్కు తిరిగి వందనాలు ప్రదక్షిణాలు, పేరు పేరున అర్ఘ్యాలు. అలా మునిగి ఉతికిన బట్టలు భుజాన వేసుకుని బిందెతో నీళ్లు ముంచుకుని ఒడ్డుకి 10 అడుగులు వేసేదో లేదో బిందె నీళ్లు పారబోసేది. కారణం ఏమి లేదు, ఏ ఉప్పర సరవయ్యో ఎదురుగా వచ్చేవాడంతే. మళ్ళీ కృష్ణలో మునిగి మళ్ళీ నీళ్లు ముంచుకు పైకొచ్చి అన్నం మెతుకు కాలు కింద తగిలిందని మళ్ళీ నీళ్లు పారబోసేది. మళ్ళీ మునక, మళ్ళీ నీళ్ల బిందె. వస్తుంటే చింత చెట్టు మీద నుంచి కొంగ రెట్ట వేసిందేమో మన అనుమానంతో కొద్దీ మళ్ళీ నీళ్లు పారబోసేది. ఇలా పారబోసిన నీళ్లతో రేవంతా బరద అయ్యేది. అనేక గండాలు తప్పించుకుంటూ మంచినీళ్ల బిందె ఇంటికి చేరటానికి